코코비 기글 안녕 코코핑 공주님 파티 초대장이 왔어요 공주님이 파티에서 가장 빛나도록 꾸며보자 공주님의 헤어스타일을 멋지게 변신시켜줘 음? 음? 공주님 정말 잘 어울려요 공주님을 더 아름답게 꾸며줘 공주님은 그러면 병은?' 공주님은 정말 잘 어울린 거예요 공주님은 더 아름답게 꾸며줘 공주님과 함께 꾸며줘 제한 party 뱃뱃뱃 뱃뱃 공주님 정말 잘 어울려요 공주님에게 어떤 옷이 어울릴까? 공주님에게 어떤 옷이 어울릴까? 공주님의 옷과 잘 어울리는 악세서리를 골라줘 공주님의 옷과 잘 어울릴 sätt 다음 영상에서 만나요. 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 마법 크림을 바르면 머릿결이 더 예뻐져. 스티머를 사용해서 크림을 흡수해 주자. 이제 헤어 이센스를 뿌려줘. 공주님의 머릿결이 정말 아름다워요. 정말 최고야. 공주님 머리가 엉망이야. 먼저 엉망이요. 먼저 엉망이요. 머리카락을 빗어야 해. 마법 크림을 바르면 머릿결이 더 예뻐요. 더 예뻐져. 스티머를 사용해서 크림을 흡수해 주자. 이제 헤어 이센스를 뿌려줘. 공주님의 머릿결이 더 예뻐요. 공주님 머리가 엉망이요. 먼저 엉망이요. 먼저 엉킨 머리카락을 빗어야 해. 마법 크림을 바르면 머릿결이 더 예뻐져. 마법 크림을 바르면 머릿결이 더 예뻐져. 스티머를 사용해서 크림을 흡수해 주자. 이제 헤어 이센스를 뿌려줘. 공주님 머릿결이 정말 아름다워요. 정말 최고야. 공주님의 헤어스타일을 멋지게 변신시켜줘. 공주님 얼굴이 더 깜짝이야. 공주님의 헤어스타일이 더 예뻐져. 공주님의 헤어스타일이 더 예뻐져요. 공주님의 헤어스타일이 더 예뻐졌다. 그리고 공주님의 헤어스타일이 더 예뻐져요. 공주님 정말 잘 어울려요 공주님의 헤어스타일을 멋지게 변신시켜줘 공주님의 헤어스타일을 멋지게 변신시켜줘 공주님의 헤어스타일을 멋지게 변신시켜줘 공주님의 헤어스타일을 멋지게 변신시켜줘 공주님 정말 예뻐요 정말 최고야 공주님의 헤어스타일을 멋지게 변신시켜줘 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 공주님 정말 예뻐요 공주님의 헤어스타일을 멋지게 변신시켜줘 공주님의 헤어스타일을 멋지게 변신시켜줘 공주님 정말 잘 어울려요 정말 최고야 공주님 얼굴이 엉망이야 먼저 얼굴을 닦아야 해 피부를 촉촉하게 해줄 팩을 만들어보자 마법 예약을 넣어줘 명조맛일을 멋지게 변신시켜줘 rich attributes Bonnie 작품이 oder 예약 this 멋진 에센스를 바르면 피부가 더 반짝반짝 빛나 페이스롤러로 골고루 펴발라줘 곰지님 피부가 반짝반짝 빛나요 정말 최고야 곰지님 얼굴이 엉망이야 먼저 얼굴을 닦아야 해 피부를 촉촉하게 해줄 팩을 만들어보자 마법 유약을 넣어줘 무언가 에센스를 바르면 피부가 더 반짝반짝 빛나 페이스롤러로 골고루 펴발라줘 공주님 피부가 반짝반짝 빛나요 정말 최고야 공주님 얼굴이 엉망이야 먼저 얼굴을 닦아야 해 피부를 촉촉하게 해줄 팩을 만들어보자 마법 예약을 넣어줘 보충을 끌어 파발라 에센스를 바르면 피부가 더 반짝반짝 빛나! 페이스롤러로 골고루 펴발라줘! 음! 검진님 피부가 반짝반짝 빛나요! 정말 최고야! 코코핀, 티파티를 준비해줘! 네, 공주님! 공주님을 더 아름답게 꾸며줘! 공주님을 더 아름답게 꾸며줘! 음! 공주님, 발견이 더 아름답게 꾸며줘! 연결 전자들이 다 안찍더라고요! 우리의 학생을 너무 잘 확인해 줍니다! 역시, 피해가 더 아름다운 뱃마라! 너무 천천히 부족하네요! 저녁을 시켜보기! 으흠 으 으 으 으 으 우와 공주님 정말 잘 어울려요 공주님의 헤어스타일을 멋지게 변신시켜줘 공주님의 헤어스타일을 멋지게 변신시켜줘 공주님의 헤어스타일을 멋지게 변신시켜줘 공주님 정말 잘 어울려요 공주님에게 어떤 옷이 어울릴까? 공주님의 헤어스타일을 멋지게 변신시켜줘 옷과 잘 어울리는 악세서리를 골라줘 아 으 걸이 음 음 음 음 음 음 음 음 우와, 공주님 정말 예뻐요. 같이 티 세트를 준비하자. 먼저 티팟을 골라줘. 어떤 청잎을 넣을까? 첫 잔을 골라봐. 첫 잔을 예쁘게 장식해줘. 디저트 트레이를 골라봐. 달콤한 디저트를 골라줘. 완성! 자, 이제 테이블을 꾸며보자. 그릇을 제자리에 놓아줘. 완성! 고마워, 코코핑! 우리 같이 사진 찍자. 우리 같이 사진 찍자. 마지막 제가 뭘 찍을까? 아름다운 렌즈. 우리 같이 사진 찍자. 우리 같이 사진 찍자. 지금 코코비 앱을 다운받아봐